বাজার ছাড়া বাজার, আইবেন না, গাড়ি পাইবেন দোকানে। বাজার ছাড়া বাজার। আমার বাড়িতে লাগা ছাড়া। বাজার। বাবুর প্যান্ট তো বড় হয় না, তাবো। বাবুর ব্যাপারটা একটু খারাপ। কথা, কথা, কথা। কম সম রাখা আছে। আমরা তো ত্রিপুরাতে আইতাছি, আসামে। এটা একটু কাপড় দামও কম। 285 কই, এটা কইছি না, যেটা কম হয়, এটাই কইছি। কয়টা দিব? একটা না দুইটা? একটা নাইটি দেন। ইয়ো নি? নরমাল নি না সিজার? না, না, নরমাল না। ওকে, ভিডিও কল। মানে সিজার হইলে তো হ্যাঁ, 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 হ্যাঁ। কালার দেখ। ও কালার আছে আরো বাইরে। এটা সামনে আরেকটা। আচ্ছা, পরে দিন, যাই দিয়ে দেখে দেখ। কাপড় হেভি আছে, হেভি পুরা আছে। 285। 285 টাকা। আমরা এনে তো আরো দাম বেশি তো। আগে দাম, আমরা তো 200, 220 টাকা, 30 টাকা বেচছে। এখন কিনা লাগে 240 টাকা। কালার, ওটা দেখেন, ওটা দেখেন। দাম কত নিম্মা? হ্যাঁ? হ্যাঁ। বাদাম করি যা। থাকলে বাদাম করি বা। বাদাম লাগে না। হ্যাঁ? 280 রকম কথা। কম দাম বলে। এটা কম দাম, আমরাও বেচছি আগে। আমরা এনো কত করে পাই আর আছে? 180। 180 টাকা এখন পাইতা না। আগে 180 কিতা 200, 180 আমরাও বেচছি, কিন্তু এখন কিনাও নাই এখন আর। 150, এখন 180 টাকা। দিতেও পারে না। দাম খায় তো। এটা বড়, এটা বড়। না, না, এটা জামা নাই, ঠিক আছে। এটা বড়। পাঁচ বড়, পাঁচ। ও, ওটা কি পুরা অন্য পর্যন্ত আছে। মাপা। বাকিটা নাই, দাম দিলে বেশি। একটা রুম। সস্তা করলাম আমি। 265 টাকা দিলেন। এটা কোনখানো পাইতা না। তো সোজা করে দিলাম, 200 করে। জি, একটা দিয়ে দাও। আর কিছু কম নেই। 240 টাকা দিলে। 240 তো 200 হয়ে যায়। 265 আছে, আমি এটা কইছিও না, আর ইয়েও না। 250 কইছিও বলে থাকি। ওটা জিনিস নিলে কইবা জিনিস নিছি, লাস্টিং করবো, ওরকম বাড়ানো হয়ে যাবে। আর কত কথা? এখন 200 টাকা এটা। বেশি করে লাভ রাখতে তো আর কম পয়সা নিবার লাগি ওই কইছি আমরা অন্য জায়গা পয়সা দিই। আপনার মনেও খারাপ করে লাভ নাই। এটা নাই। সকাল নিয়ে যাবো, আমরা এখানে আছি। এটা দিলে 230 টাকা দিলে। না, তা সব বাদ দাও। 230 টাকা দাও, তোমার কথা ছাড়ো, আমার কথা ছাড়ো। 200 হলে নিয়ে যাবো। 20 টাকা আছে। যাও। পুরা কাস্টমারটা এখন আপডেট। পারলে দেন, না পারলে তো না, না, তো না, আমি না পারলে তো আর এগুলো তো 200 টাকা দেবে না। এটা 20 টাকা দেও আর পাঁচশো পাচ্ছে। না, না, ঘুরে যায়। ঘুরে গেলাম না, কথা। নিলে রাখতে হবে।